칠흑같은 어둠을 이기는 것은 한 줄기 빛 등대는 백길 떠나는 길손들의 홈불입니다 밤새 이어지는 어부들의 고독한 싸움 여린 목숨 부지하기 위한 치열한 몸집 어느 한쪽 치우침 없는 수평의 바다는 찬란한 아침을 열어 밤새 뒤척인 묻생명을 아우릅니다 풍어의 꿈을 실은 고깃배가 분주한 하루를 시작하는 곳 도도한 역사와 올곧은 전통 만물이 풍요로운 섬 다도의 최남단 이 땅의 변방을 지키며 살아가는 거문도 백도가 있습니다 여수에서 백길로 두시간 아득하기만한 망망대해를 하염없이 달리다 보면 크고 우람한 섬들이 눈앞에 펼쳐집니다 여수시 삼삼면 거문도 본섬인 고도와 동도, 서도 세 개의 섬이 뛰어난 경관을 자랑하고 있는 다도의 해상국립공원이기도 합니다 여수와 제주도의 중간지점에 위치해 무태에서 멀리 떨어져 있다는 한계를 딛고 독자적인 역사와 문화를 간직해온 곳 병풍처럼 애워싼 섬들이 천혜의 항구를 형상하고 있는 거문도 1918년 개항 이후 남해의 주요 어업전진기지로 번창하며 화려한 전성기를 누렸습니다 그 후 갈수록 고갈되어가는 수산물과 인구 감소로 수려한 경관을 활용한 관광자원 개발에 눈을 돌렸습니다 속세에 들끓는 욕망들은 모두 내려놓으라는 듯 제 몸 잘게 부수며 쪽빛으로 일렁이는 남해바다 하늘길 이어주는 징검다리 신선바위는 거문도를 지키는 늠름한 수장입니다 빈약한 이정표 위에 차마 새기지 못한 비경을 찾아 돌투성이 모난 길을 걷는 즐거움이 있는 곳 하늘과 바다가 합장한 푸른 경계선 너머에는 어떤 미지의 세계가 펼쳐져 있을까요 벼랑 끝 옹색한 자리 꽤 차고 천년 인고의 세월을 버티고 선 아차바위 다음 세상 구원할 미륵불이라도 기다리는지 간절한 모습이 애처롭기만 합니다 백년 전 이 땅에 처음으로 불을 밝힌 거문도 등대는 홀연히 한 세기를 버티고 있습니다 눈길 머무는 곳마다 웅장한 자연의 아름다움으로 가득한 거문도 저마다의 개성과 사연으로 한데 어우러진 해안절경이 일품인 곳 숭월산 자락을 지척에 두고 외로이 웅크리고 앉은 선 바위는 잔물결 오랜 삭풍의 여의고 여의였습니다 지리적 요충지인 거문도는 그 중요성 때문에 뼈아픈 시련도 겪어야 했습니다 서구 열강의 세력 다툼으로 희생양이 되어 한때 제 이름마저 빼앗긴 섬 거문도를 무단 점령한 영국군이 설치한 해저 케이블 육양점 일제가 검은 야욕을 채우기 위해 만든 군사시설까지 한반도 질곡의 역사는 바다 건너 섬마을까지 씻을 수 없는 상은을 남겼습니다 굴욕의 역사도 비껴간 곳이 있습니다 누구에게나 쉽게 곁을 허락하지 않는 곳 용왕의 딸과 사랑에 빠진 아들을 원망한 옥황상제 그의 노여움으로 차디찬 바위로 변해 망망한 바다 위를 떠돈다는 서글픈 전설의 섬 거문도에서 동쪽으로 28킬로미터 쾌속선을 타고 40여분을 더 달려가야 만날 수 있는 국가 명승지 제7호 백도입니다 시시각각 새로운 모습과 다양한 아름다움을 선사해 백번은 좋게 봐야 그 진가를 알 수 있다는 신의 선물 인간의 천태만상을 흉내낸 거대한 돌조각품이 빼어난 절경을 선사하는 무인군도 푸른 바다를 배경삼아 세월의 풍상이 깎고 다듬어 놓은 기암괴석은 기교부리지 않은 천연의 멋을 자랑합니다 돌보는 손길 없이도 돌투성이 바위 틈에서 해맑게 피어나는 해국의 미소 백도의 아름다움을 더욱 빛내주는 것은 살아있는 묻 생명들입니다 생태계의 보고인 백도 바닷길이 열리는 순간을 손꼽아 기다려온 인간은 위대한 자연 앞에 한낱 관객에 불과합니다 거센 비바람과 찬설이 맨살 헤집는 풍랑을 견뎌온 절의 고도 세상과 등진, 면벽 천년, 무건 만년 고행길 버리고 당장이라도 승천할 듯 모든 얽매임을 벗어버린 바윗덩어리 끝을 알 수 없는 수평선과 절망 같은 망망대해 그 그리움의 한모퉁이에서 만나는 돌들의 신전 백도입니다 찬란한 자연을 물려받은 대신 불편함과 고단함을 감내해야 하는 땅 거문도 찬란한 자연을 만들던 흡수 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 흡수